อู้ย ใหญ่ครับ เบิ่งเวียดนี่เท่าไหร่พี่น้อง อยากได้ 52 โอ้ ขาซื้อแล้ว ตัวแสบ ตัวแสบ ตัวนั้นเพิ่นว่าให้จ่ายเงินมื้อนี้ ไปแก้อยู่ไสครับ 160 เอาในขอบไป ขอบไปไหน ขอบไปน่ะ ขอบ ขอบทุกแก้ ขอบไป สี่เท่าไหร่ล่ะขาย 48 รหัสเขียนใบ เอาใบเดียว สี่เท่าไหร่น่ะ เอารหัสกับใบ เพิ่นขายสี่เท่าไหร่ เขาบอกว่ารหัส สี่เท่าไหร่เพิ่นขาย 47 ไอ้ 49 บ่ขาย มันขาดทุน มันยังขาดหลายกว่าเก่า โอ้ มันคิดเป็นกิโลบ่ บ่ โอ้ มันเหมาโต ใส่สิไปเข้าคอกไหน จะไปพุ่น 47 มาแล้วพูดหยังแล้วไม่ขาย ขาย ขาย ไม่ เอาตัวไหนขายนะ ตัวไหนอ่ะ ยัง อ๋อ ตัวไหน 12,000 นะ 2,000 ขายมั้ย โอ้ ให้ 42,000 โอ้ ขายเลย โอ้ ใจแท้ 42,000 เอ้ย 160 บวกนะครับ ทุกคน 160 บวก อยู่ประมาณ 165 ได้ 42,000 ยาว เนี่ย เบิ่งตัวตนคักๆ ครับ 42 เอา เดี๋ยวไปเข้าคอกไว้ก็ได้ ตอนเช้าผมก็จ่าย 7 โมงผมก็จ่ายพี่แล้ว ประมาณ 3-4 ปีครับนี่ ได้รอ ได้ยาว ได้หนา ได้กระดูกใหญ่เนี่ย 42,000 หน้าใหม่ 45,000 ได้บ่ได้เบิ่งฟัน 155 พุ่นน่ะ นี่ เมืองไทยนะครับ ได้ 45 โอ้ เกือบ 160 เลยพี่น้อง 160 นะครับ นี่ บ่ได้เบิ่งแข้วนะครับ จักปี เฮ็ดให้ 45 เบิ่งงัวผู้ไว้ก่อน เห็นไว้ตัวหนึ่ง ตลาดแยกการช่างพี่น้องนะครับ เอ้า ขออนุญาตเบิ่งท้ายคักๆ ก่อน เบิ่งลำตัวคักๆ ก่อน ถ่ายไว้จัก 1 นาที เบิ่งท้ายคักๆ เอ้า อยากกิโลสั่งมานี่ บอกน้องแหน่ 470 เดี๋ยวผมสิหารให้พี่น้อง เดี๋ยวผมสิเฮ็ดเป็นตัวหนังสือให้ 30,500 แต่ซื้อแบบเหมาตัว 470 กิโล ตัวนั้นนี่อ้ายขายบ่ โอ้ เหลือตัวเดียว แหม เอาพี่น้องเป็นข้อมูลเนี่ย คันงัวผู้อ้วนๆ ถ้าอ่อนนี่เขากะบ่เอานะครับ อาจจะราคาบ่ได้กันนะครับนะ ต้องแก่ๆ เอา เบิ่งหันนี่ เบิ่งท้ายให้แล้ว เอา ขอโทษขออภัย เบิ่งอีกทีหนึ่งก็ได้ 135 470 โล งัวตามกันพี่น้อง เบิ่งงัวเล่ผู้ไปก่อนพี่น้อง ผมเบิ่งไว้ตัวหนึ่ง 132 ประมาณนี้ ตัวนี้ 132 33 นะครับ ผมยืนอยู่สูงเลยพี่น้อง ส่วนอายุนี่บ่ได้เบิ่งฟันพี่น้อง น่าจะ 3-4 ปีแล้วนะ 4 ปี ได้ 32 ยาว เบิ่งท้ายคักๆ กัน เดี๋ยวเบิ่งแผ่นหลังนำ 32 หลังก็บ่มีเนื้อปานใด 32 8 เขาให้ 28 145 ก็บ่ซื้อ เบิ่งหางมันเปิดบักใหญ่นึง หางมันก็บ่สวยเนาะ หางมันใหญ่นี่ เอานี่ ของแท้นี่ ได้ 28,000 โอ้โห โอ้ ชาวบ้านซื้อต่อเสี่ยจู 28,500 ขายงัวผู้ไว้ดิพี่น้องนะครับ เบิ่งไว้สามตัว เล่ผู้ตัวหนึ่ง แล้วก็บราห์มันผู้สองนะครับ ร้อยสองสามหมื่น ตัวนี้ 35 เขาให้ โอ้ เนื้อคักเลย เอา อย่านอน อย่านอน เฮ้ย เฮ้ย โย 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 โอ้ย นอนแหละพี่น้อง อ่ะ ลามัน ผมมาเบิ่งไว้แล้วล่ะ ผมถ่ายไว้นะครับ เพื่อสิได้ฮู้ แต่บีฟตัวนี้กะบีฟนะครับนะ เป็นลูกผสมแหละพี่น้อง แต่เชื้อบีฟ อู้ ใหญ่นะครับนะ เอาตัวนี้ก่อนก็ได้ ตัวนี้เวียดนามซื้อ 47,000 พี่น้อง อู้ 160 นะครับ ได้ยาวนะครับนะ ยาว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 พี่น้องเนี่ย โอ้ย เดี๋ยวผมสิไปถ่ายให้พี่น้องชมนะครับนะ เดี๋ยวก็สิจังมาตัวนี้ ตัวขวามือนี่ เดี๋ยวสิถ่ายให้ชมก่อน แป๊บหนึ่งพี่น้อง เดี๋ยวเบิ่งท้ายมันเนี่ย เบิ่งความอ้วนมันเนี่ย บ่ได้มา โอ้ นาน 47 ยาวคัก ยาวแน่ เดี๋ยวเบิ่งท้ายให้ หาพี่น้อง นี่ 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 47,000 เนี่ย โอ้ ส่วนตัวนั้น 25,000 เวียดซื้อ งัวนี่ 160 นะครับนี่ บวกลบนะ บ่เกิน 2-3 เซนทั้งหมด นี่ สำหรับตัว 25,000 หลักสองเด้พี่น้อง บ่แม่นหลักสามเด้ เบิ่งดีๆ นี่ ตัวนี้หลักสอง นี่ 160 มีนะครับเนี่ย นี่ 25,000 เออ ตัวนี้ผมบอกส่วนสูงแล้วบ่ เดี๋ยวสิขึ้นเป็นตัวหนังสือให้นำ ตัวนี้กะ 160 บ่ฮอด 65 พี่น้อง 162 63 ได้เลยนะ นี่ 47,000 นี่ ส่วนตัวนี้ 25,000 โอ้ย บีฟมาสเตอร์ โอ้ เอาถอยเอาปกคลิปก่อน นานๆ มาส้มป่อยน้อยพี่น้องนะครับ มีโอกาสก็มาครับ เปิดทุกวันศุกร์ตอนเย็น แล้วก็วัน เอ้ย ขออภัยพี่น้อง วันพฤหัสตอนเย็น แล้วก็วันศุกร์นะครับ ช่วงเช้า อ่ะ โอเค บ่ได้มาโดนแล้วพี่น้อง ลืม เดี๋ยวสิตื่มใส่ของผมขายไปแล้วตัวหนึ่งนะครับเด้อ